สวัสดีเอฟซีและท่านผู้ชมค่ะ เจอกันกับแอดมินเจสีค่ะ มื้อนี้วันอาทิตย์ที่ 8 กุมภาพันธ์ พ.ศ. 2569 ค่ะท่านผู้ชม ไปใช้สิทธิ์เลือกตั้งกันยังน้อค่ะท่านผู้ชม แอดมินว่าจะไปภาคบ่ายล่ะค่ะท่านผู้ชม ทำงานก่อนเนาะค่ะ ลงคลิปให้เอฟซีก่อน ทั้งบ้านแดงบ้านฟ้าค่ะ แอดมินมีลงให้ไปแล้วเนาะค่ะ แนวทางลาวค่ะท่านผู้ชม งวดที่ผ่านมามีเอฟซีถามเนาะค่ะ ว่าถูกบ่เนาะค่ะ งวดที่ผ่านมา แนวทางลาวงวดที่ผ่านมาค่ะท่านผู้ชม ตัวเน้นบ่ถูกเนาะค่ะ แต่ว่าหลักร้อยนี่มานำกันค่ะ ออก 430 เนาะค่ะ เนี่ยออก 430 นี่ ถูก เกือบถูกโต๊ดตัวนี้เนาะค่ะ เอา ก็ถือว่าผิดแล้วค่ะท่านผู้ชม แต่ว่าหลักหน่วยถูกเนาะค่ะ หลักหน่วยให้ 0 นี่ค่ะ หลักหน่วยให้ที่เลข 0 ถูกหลักหน่วย หลัก 10 กะบ่เอาตัวรองค่ะท่านผู้ชม นี่หลัก 10 อ่ะ ไปเอาตัวเด่นเนาะค่ะ ชน 3 แต่ว่ารองนี่ชน 2 สูตรนี่เลข 3 แต่ว่าแอดมินบ่เอาตัวรองค่ะ เอา นั่นแหละ ถ้าเอาตัวรองกันน่ะอาจจะถูกอยู่ค่ะ เพราะว่าหลักหน่วยถูกเนาะ หลัก 10 แอดมินไปฟันตัวเดียวค่ะ สำหรับมื้อนี้เนาะค่ะ แอดมินมิสลองคิดเป็นสูตรระยะสั้นเบิ่งค่ะท่านผู้ชม สูตรระยะสั้นเนาะ สูตรค่ะท่านผู้ชม เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง แนวทางที่ให้เป็นเพียงแนวทางในการเลือกซื้อสลากกินแบ่งรัฐบาลเท่านั้น ขอบคุณทุกท่านที่ติดตามรับชมรับฟัง ขอให้โชคดีมีโชคค่ะ เนี่ย ใช้หลักแสนบวกหลักหมื่นค่ะ ที่ออก 454145 เนาะค่ะ ผลรางวัลเนี่ย ดูเรียงเบอร์ก่อนค่ะท่านผู้ชม 458145 เนาะค่ะเนี่ย เอางวดนี้ เอาเบิ่งไกลๆ เนาะค่ะ 458145 หลักแสนแล้วก็หลักพันเนาะค่ะ มาบวกกันค่ะ 4 บวก 8 เป็น 12 ใส่แต่หลักหน่วย 2 เลยเนาะค่ะ สูตรหลัก 10 ค่ะ ใช้หลักร้อยบนคูณ 2 หลักหน่วยบนคูณ 2 ค่ะ 1 2 ได้ 2 5 2 10 ก็เป็น 12 เนาะค่ะ ใส่แต่หลักหน่วยค่ะ สำหรับสูตรหลักหน่วยเนาะค่ะ ใช้ 10 ล่างหน่วยล่างบวกกันเลยค่ะ 3 บวก 7 เท่ากับ 10 เนาะค่ะ บวก 5 เป็น 15 แล้วก็บวกอีก 2 เนาะค่ะ จะใส่ 3 โตค่ะ สูตรหลักหน่วย 057 จะจับคู่ได้ 220 225 227 เนี่ยค่ะ ผลรางวัลออก 252 เป็นถูกโต๊ดค่ะ งวดแรก มาตัวโต๊ดเนาะค่ะ แล้วก็งวดที่ 2 ค่ะ เฮาก็เอาผลรางวัลที่ออกเนี่ยค่ะ 461252 เนาะค่ะ 461252 461252 สูตรหลักร้อยเนาะค่ะ หลักแสนบวกหลักพัน 4 บวก 1 เท่ากับ 5 แล้วก็สูตรหลัก 10 ค่ะ 2 บวก 2 เท่ากับ 4 2 บวก 2 เท่ากับ 4 4 บวก 4 เท่ากับ 8 ค่ะ หลักหน่วยเนาะค่ะ เลขท้าย 2 ตัวออก 22 เนาะค่ะเนี่ย 22 2 บวก 2 เท่ากับ 4 4 บวก 5 เป็น 9 9 บวก 2 เป็น 11 ค่ะ ใส่ 3 ตัวจะจับคู่ได้ 584 589 แล้วก็ 581 ผลรางวัลออก 895 ออกตัวกลับ ออกเป็นตัวโต๊ดอีกค่ะท่านผู้ชม งวดที่ 2 ไปดูงวดที่ 3 เนาะค่ะ ผลรางวัลออก 837706 สองตัวล่างออก 16 ค่ะ กะเหมือนเดิมเนาะค่ะ สูตรแรกอะ หลักพัน หลักแสนบวกหลักพัน หลักพันบวกหลักแสน 7 บวก 3 เท่ากับ 10 เนาะค่ะ ใส่แต่หลักหน่วย 0 สูตรหลัก 10 ค่ะ 8 2 16 5 2 10 กะเท่ากับ 16 เนาะค่ะ บวกกัน สูตรหลักหน่วย 10 ล่างหน่วยล่าง 10 ล่างหน่วยล่างออก 52 เนาะค่ะนี่ 8 9 5 แล้วก็ 52 5 บวก 2 เป็น 7 ค่ะ 7 บวก 5 เป็น 12 2 บวก 2 เท่ากับ 4 เนาะค่ะ จะจับคู่ได้ 067 062 064 ผลรางวัลออก 706 มาตัวโต๊ดอีกค่ะท่านผู้ชม มาตัวโต๊ดเนาะค่ะ แล้วถูกติดต่อกันสามงวดนี่ก็คือเป็นตัวโต๊ดค่ะ ไปดูงวดที่สี่เนาะค่ะ ถือว่าผิดค่ะท่านผู้ชม เพราะว่าสองสูตรนี้ผิดค่ะ แอดมินจะใส่ตัวเดียว ถ้าเดินหน้าก็อาจจะถูกอยู่ค่ะเนี่ย เดินหน้าก็อาจจะถูกเนาะค่ะ ผลรางวัลออก 972 ค่ะเนี่ย 6 เพิ่ม 1 เป็น 7 ก็ได้ค่ะ หลัก 10 ก็อาจจะถูกเนาะค่ะเนี่ย แต่ว่าเด่นหลักหน่วยเนาะค่ะ ก็ถือว่ามาเลข 2 อยู่นี่ มานำกันค่ะ ผลรางวัลออก 972 ค่ะ มานำกันอยู่แถวนี้เนาะค่ะ ถ้าเอาเลข 5 5 บวก 4 เท่ากับ 9 มันก็จะเพิ่มหลายหางค่ะท่านผู้ชม แอดมินจะเน้นเนาะค่ะ เน้นแค่สามหาง ไปดูงวดที่ผ่านมาค่ะท่านผู้ชม เฮาก็ใส่ผลรางวัล 972 เนาะค่ะ 8 78 972 เลขท้ายสองตัวออก 02 ค่ะ 878 878 972 คำนวณหลักร้อยค่ะ 8 2 16 ค่ะ แล้วก็หลัก 10 เนาะค่ะ 9 2 18 2 2 4 8 บวก 4 เป็น 12 ค่ะ หลักหน่วยค่ะ 10 ล่างหน่วยล่างบวกกันเนาะค่ะ 0 บวก 2 เท่ากับ 2 2 บวก 5 เท่ากับ 7 7 บวก 2 เท่ากับ 9 จับคู่ก็จะได้ 622 627 629 ผลรางวัลออก 629 ถูกสามตัวตรงเนาะค่ะ มาสามตัวตรงงวดที่ผ่านมาค่ะ นี่ ถูกโต๊ด ถูกโต๊ด แล้วก็โต๊ดเนาะค่ะ มางวดวันที่ 1 กุมภาพันธ์ค่ะท่านผู้ชม ถูกตรงเนาะค่ะ 629 ตรงค่ะ แอดมินจะพาคำนวณค่ะ งวดวันที่ 16 กุมภาพันธ์เนาะค่ะ เราก็จะใช้ผลรางวัลค่ะท่านผู้ชมเนี่ย 174 629 เนาะค่ะ แล้วก็เลขท้ายสองตัว 48 มาคำนวณแค่นี้ล่ะค่ะ ก็บ่ยุ่งยากค่ะ สูตรก็ง่ายๆ เนาะค่ะ เป็นสูตรระยะสั้นค่ะท่านผู้ชม ลองคำนวณแบบนี้ดูบ้างเนาะค่ะ ก่อนที่แอดมินจะไปจับสูตรชนหกตัวมาชนกันค่ะ ว่าเพิ่นจะใกล้เคียงกันบ่เนาะค่ะ สูตรใดจะเดินดีเดินต่อเนาะค่ะท่านผู้ชมค่ะ ไปดูเนาะค่ะ สูตรหลักร้อยก่อน 174 เนาะค่ะ หลักแสน 1 หลักพัน 4 1 บวก 4 เท่ากับ 5 ง่ายๆ ค่ะ เด่นหลักร้อยไปที่เลข 5 ตัวเดียวเนาะค่ะ หลัก 10 ค่ะท่านผู้ชม 629 เนาะค่ะ 6 2 12 9 2 18 2 บวก 8 เท่ากับ 10 เนาะค่ะ เอาแต่หลักหน่วย 0 ค่ะ ได้แล้วสองตัวแล้ว แต่ว่าสูตรหลักหน่วยจะเด่นไปให้สามตัวเนาะค่ะ 4 บวก 8 เป็น 12 ค่ะ 2 บวก 5 เป็น 7 7 บวก 2 เป็น 9 ได้คือกันกับงวดที่ผ่านมาเลยค่ะ นี่ หรือว่าหลักหน่วยจะมาตัวเดิมเนาะค่ะ กะจับคู่ง่ายๆ เลยค่ะ 502 ค่ะ ตัวแรกเนาะค่ะ 507 ตัวที่สอง 509 ตัวที่สามนี่ค่ะท่านผู้ชม แคปหน้าจอไว้ค่ะ เพื่อว่าชอบเนาะค่ะ มักนำแอดมินบ่น้อ แอดมินว่า เลขคือ แอ ดมินถือว่าเลขงามอยู่เด้เนี่ยค่ะ 507 509 เนาะค่ะ 502 นี่ ถือว่าเลขสวยค่ะ เอา ก็มีผิดอยู่เนาะค่ะ ท่านผู้ชม สูตรงวดวันที่ 16 กุมภา สูตรจะยังเดินดีเดินต่อบ่เนาะค่ะ ก็รอลุ้นล่ะค่ะ รอลุ้นวันที่ 16 กุมภาพันธ์ค่ะ สูตร 3 ตัวตรงเนาะค่ะ จากสูตรระยะสั้นค่ะ ท่านผู้ชมค่ะ สำหรับคลิปนี้ ขอให้ FC ทุกท่านโชคดีมีโชค ถูกรางวัลหลักแสนหลักล้าน ถูกลอตเตอรี่รางวัลที่ 1 จนกว่าจะพบกันใหม่คลิปหน้า คลิปนี้สวัสดีค่ะ